제가 고른 순위는 아니고요. 시간 아끼시라고 제일 잘 팔리는 순위로 모아봤어요. 고정 댓글 확인해주세요. 제일 잘 팔리는 이놈은 고온으로 물걸레 세척에다 물걸레 스팀으로 세균까지 죽이는 놈인디 열풍 물걸레 건조에다가 자동으로 먼지 비움 급수까지 끝나는 녀석이요. AS 쉬운 삼성권이 부모님 댁에 놔드려도 좋겠슈. 두 번째 요놈은 LG 코드 제로인데 자동으로 먼지도 비우고 물걸레 청소까지 하는 녀석인데 라이더 센서가 달려서 상당히 똑똑하다고 하네. 세 번째는 틴도 제품으로 중국 제품이긴 한데 AS 1년 보증에 물걸레되는 제품 중에 10만원대 제품으로 가성비가 엄청난 제품이요. 2179리뷰에 평점이 5점이라 제품은 좋다는 거 아뇨. 가성비 로봇 청소기가 필요하면 이게 딱이요. 네 번째는 샤오미에서 나온 제품으로